안녕하세요. 오늘 사내는 도중에 만난 참빛살나무입니다. 참빛살나무 화살나무가에 숟가락나문데 열매가 다 떨어지고 이렇게 열매가피가 이렇게 빨갛게 꽃처럼 달렸습니다. 아주 정수로도 정말 좋겠습니다. 참빛살나무 참빛살나무입니다. 슬피는 귀엽게 생겼습니다. 슬피는 화살나무처럼 이렇게 이렇게 생겼고 꽃은 또 이렇게 꽃이 아니고 이 열매는 이렇게 빨갛게 꽃처럼 이렇게 아주 예쁘게 달렸습니다. 예, 오늘 홀베 사랑 도중에 만난 참빛살나무입니다. 예, 감사합니다. 봅시다 감사합니다.